안녕하세요. 저는 사진작가인데 잠깐만 근하실까요? 5분이면 될까요? 근할까요? 네네. 오늘 여기는 어떻게 오시게 되십니까? 회사 홍대인데 여자친구는 저녁에 야간 근무 있어서 잠깐 짬내서 놀려고 연남동으로 건너왔어요. 경의선은 자주 타시나요? 업무상 필요할 때 이제 가끔씩 타게 되는 것 같아요. 경의선 타면은 혹시 어디까지 갈 수 있는지 아시나요? 그것까지는 모르겠는데. 임진강역이 현재 남한에서 갈 수 있는 종점이에요. 요즘 청년들은 한반도 평화에 대해서 어떻게 생각한다고 느끼시나요? 예전과 달리 북한이라는 정부와 거기에 사는 주민들이라고 하는 분리되어서 항상 보게 되는 거. 저희 일상의 새터민들이나 이제 탈북자들 유튜브들이 있고 거기에 대해서 인식이 많이 개선되니까 통일이 될지 통일이 되지 않을지 몰라도 거기에 있는 주민들은 꼭 구원하고 구제하고 싶다라는 생각들을 다 가지고 있는 것 같아요. 젊은 세대들도. 하나 둘셋 오 이런 거 있어요. 준비한 선물이 있는데 와. 우와, 너무 의외의 선물을 주죠.